네, 긍정 부여 강사 투제이입니다. 오늘은 긍정의 장작 넣기 123회차입니다. 오늘은 판단에 대한 얘기를 한번 해보도록 하겠습니다. 이 판단에 대한 얘기를 예전부터 가졌었습니다. 근데 이 판단을 하게 되는 이유가 무엇일까? 이런 생각을 가졌을 때 아마도 내가 무엇인가를 배웠을 때 내가 무엇인가, 그러니까 지식이 조금 내 머릿속에 들어왔을 때 그것을 가지고 내 경험으로 그냥 내 바탕으로 살아가야 되는데 그것을 가지고 이런 카테고리의 사람들이 존재하는구나 라고 생각하고 있다가 그런 카테고리의 사람을 만나면은 저 사람은 저래서 저렇구나 라고 판단을 하고 그 사람을 배척하게 되는 그런 안 좋은 행동을 취하고 있었던 적이 많았거든요. 그러면서 판단이 드는 이유는 어쨌든 뭔가 내가 그것에 대한 지식을 알게 되었거나 아니면은 뭔가 의미 부여를 하게 되는 의미 부여를 해서 그런 거지 않을까라는 생각을 가지게 되었습니다. 저는 원래 워낙 남한테 관심이 많아서 길 가는 사람들을 좀 쳐다보면서 관찰하는 걸 좋아해요. 그래서 뭐 그런 것도 있어요. 제가 스위스 여행 갔을 때 이렇게 동네를 한 바퀴 도는데 여기 만약에 오른쪽 골목에서 봤던 사람이 만약에 길 가다가 왼쪽 골목에서 보이면은 제가 제 아내한테 저 사람 아까 오른쪽에서 저쪽 구석에서 만났던 사람을 여기서 또 만났다 하면서 이렇게 그 머릿속에 그 관찰을 하면서 그 사람의 특징을 관찰하면서 그런 식으로 저도 이렇게 그 사람을 또 바로 찾는 그런 능력 아닌 능력이 생긴 것 같은데, 아무튼 그런 것처럼 남을 관찰하다 보니까 관찰하는 재미로 그렇게 또 판단을 하는 것 같더라고요. 그래서 제가 읽었던 책에서 얘기하는 내용 중에서 제일 중요한 게 자기는 인생의 깨달음은 판단을 줄이고 경청을 많이 하자였다라고 얘기를 하더라고요. 그래서 제가 스위스 가서 그 판단에 대한 생각을 가지고 계속 한국까지 넘어왔을 때 이 판단, 왜 이렇게 판단을 함부로 할까? 왜 이렇게 판단을 쉬울까? 왜 이렇게 쉬지 않고 판단을 할까? 그리고 또 반대로는 이렇게 판단을 멈추는 건 쉽지 않을까? 이런 생각을 가지고 오늘 그냥 글을 적게 되었고, 그 다음에 그 글을 통해서 제가 이렇게 영상을 또 찍고 있습니다. 그러면서 이 영상을 찍으면서 또 정리가 되겠죠. 그러면서 나는 정말 판단을 줄이고 남들의 말에 경청을 귀를 기울이며 이런 삶을 살아가겠다라는 확신을 가지고 싶어서 이렇게 영상을 찍고 저희가 좋은 이렇게 이제 영상을 찍고 이제 제 영상을 보시는 분들도 판단에 대한 생각을 한번 해보시면 좋을 것 같습니다. 그리고 진짜 좀 재밌는 게요, 판단을 쉽게 하는 이유는 좀 그런 것도 있는 것 같아요. 아까 얘기했듯이 지식이 나만의 지식, 나만의 기준이 어느 정도 나이가 들면 차잖아요. 그게 자리가 잡힌 것도 있는데 그 사람이 얘기하는, 저 사람이 얘기하는 언어가 들리니까 그 무슨 문장이 들리잖아요. 어느 이렇게 했어. 뭐 짜증나. 막 화가 나 있는 그런 언어가 들리고, 일단 그 언어에서 느껴지는 톤, 이제 짜증이 느껴지거나 뭐 불평 불만이 느껴질 때 그게 저한테 보이는 시각화가 되잖아요. 어쨌든 그게 들어오니까 저 사람은 저래서 저렇구나라는 판단을 저도 모르게 또 하게 되더라고요. 근데 제가 외국 가서는 거의 하지 않았어요. 그러니까 외국 가서는 그런 건 했어요. 이 사람들 왜 이렇게 행복할까? 이렇게 자유로우니까 행복하구나라는, 어떻게 보면 판단이겠지만 그런 거를 했는데 그 사람들의 언어를 못 알아먹으니까 영어가 안 되니까, 스위스어가 안 되니까, 그 사람들이 무슨 말을 하는지 모르니까 그 사람들이 짜증이 나 있고 화가 나 있는 톤인데도 신경이 안 쓰이게 되고, 그렇구나, 그냥 진짜 안 보게 되고 서로 이제 더 오히려 관찰을 안 하게 되더라고요. 근데 한국에 있을 때는 언어가 들리고 그 사람의 톤, 언어와 톤, 그리고 내가 알고 있는 얇은 지식, 그 기준, 그것 때문에 남을 판단하고 있지 않은가, 이런 생각을 가지게 되었습니다. 그래서 저는 오늘 이 영상 이후로 또 내일부터, 바로 지금부터 판단을 줄이고 경청을 하는 자세로 삶을 살아가보자 합니다. 삶을 즐겁게 재미있게 현재를 잡으려고, 잡기보다는 현재에 충성하며 충실하게 삶을 살아가 보도록 하겠습니다. 지금은 이제
신혼여행 갔던 지 일주일이 지났는데 아직 조금 몸이 피로가 쌓였다고 하면은 좀 핑계일 수도 있겠지만 저도 이제 꾸준히 다시 영상을 올리도록 하겠습니다. 그럼 내일도 좋은 영상으로 찾아뵐 수도 있고 안 올 수도 있고 아무튼 또 좋은 영상을 찾아뵙도록 하겠습니다. 그리고 만약 영상 끝까지 보신 분들이 있으시다면은 각자의 판단, 각자가 왜 판단을 하는지에 대한 의견을 적어주시면은 너무나도 감사하겠습니다. 그리고 좋아요와 구독 잊지 않으셨으면 좋겠습니다. 그럼 내일 뵙겠습니다. 안녕. 뿅.